सी वी आर टेकिंग ऑल प्रिकॉशंस एंड मेजर्स। अभी तक तो तेलंगाना में ओमाइक्रॉन का तो कोई केस आया नहीं। हमारे को वो जो 11 कंट्रीज से लोग आ रहे हैं उसमें 13 वी हैव फाउंड 13 पॉजिटिव केसेस। वो 13 पॉजिटिव केसेस का सैंपल्स हम लैब में भेजा है तो वहाँ पर तो ओमाइक्रॉन का तो आया नहीं है। देश में तो पूरे थोड़े थोड़े राज्यों में वी आर सीइंग ओमाइक्रॉन केसेस आर कमिंग अप, बट वी आर टेकिंग ऑल प्रिकॉशंस। मिनिस्ट्री ऑफ हेल्थ से भी हमारे को हर दिन एवरी ऑल्टरनेट डे दे आर गिविंग अस सम प्रिपरेटरी मेथड्स एंड मेजर्स टू बी टेकन। सो वी आर ट्राइंग टू टेक ऑल मेजर्स एंड ऑल प्रिकॉशंस। उसके लिए हम दो तीन मेजर्स ले रहे हैं। एक हमारा टेस्टिंग बढ़ाने के लिए वी हैव टेकन अ डिसीजन। टिल यस्टरडे वी आर डूइंग अराउंड 30,000 to 40,000 टेस्ट पर डे। यस्टरडे आई टूक ए हाई लेवल रिव्यू। इन दैट मीटिंग वी हैव टेकन अ डिसीजन टू डू एटलीस्ट 1 लाख टेस्ट पर डे। जितना हो सके टेस्ट बढ़ाने के लिए हम हमारे डिपार्टमेंट को आदेश दे चुके हैं, एक टेस्ट बढ़ाएंगे। दूसरा, हमारा सीएम साहब भी इंस्ट्रक्शन दे चुके हैं मास्क जरूर लगाने के लिए। सो वी आर ट्राइंग टू टेक द हेल्प ऑफ द म्युनिसिपल एंड पंचायत राज एंड पुलिस डिपार्टमेंट। वी आर टेलिंग द पीपल टू वेयर द मास्क कंपल्सरी। एंड थर्डली, वी आर ट्राइंग टू इम्प्रूव द वैक्सीनेशन। अभी तो हमारा फर्स्ट वैक्सीनेशन तो 93% हो गए, अबो नेशनल एवरेज। सेकेंड वैक्सीनेशन में वी आर अराउंड 47-48%। हमारे को बीच में थोड़ा डोसेस नहीं मिलने से वो सेकेंड वैक्सीन का कमिटमेंट 15 दिसंबर के बाद ज़्यादा आ रहा है। लोग ज़्यादा यहाँ पर कोविशील्ड लिए, उसका तो 12 वीक्स का टाइम होने से और टाइम पीरियड नहीं होने से सेकेंड वैक्सीनेशन में हम थोड़ा पीछे हैं। वी आर अराउंड 47-48%। लेकिन 15 दिसंबर के बाद में हमारे एक 80 लाख लोगों का एलिजिबिलिटी सेकेंड वैक्सीन का आ रहा है। सो 15 दिसंबर से 30 दिसंबर तक हमारा सेकेंड वैक्सीनेशन का भी इम्प्रूव हो जाएंगे। फर्स्ट वैक्सीनेशन में बाई इन्वॉल्विंग द म्युनिसिपल एडमिनिस्ट्रेशन डिपार्टमेंट एंड पंचायती राज डिपार्टमेंट वी आर ऑलमोस्ट रीचिंग 100%। वी आर ऑलरेडी क्रॉस 94%। एंड हमारा लोग भी घर घर को जाके उन लोगों के हर घर में भी जाके वी आर आस्किंग देम एंड वी आर इंश्योरिंग दैट एवरी इंडिविजुअल मस्ट बी गिवन वैक्सीनेशन। सो वैक्सीनेशन का एक इम्प्रूव कर रहे, मास्क का एक इम्प्रूव कर रहे, टेस्टिंग भी हम बढ़ा रहे हैं। बूस्टर डोज के बारे में मैं एक हफ्ता पहले ही एक चिट्ठी लिखा हूँ केंद्र मंत्री को, मैं चिट्ठी लिखा हूँ। उन लोगों से अभी तक रेस्पॉन्स आया नहीं। मैं तो बोला कम से कम जो फ्रंट लाइनर्स है उन लोगों के लिए तो बूस्टर डोज देने की जरूरत है। आप जल्दी निर्णय लेने के लिए भी मैं केंद्र सरकार को, जो हमारा राज्य के तरफ से हम चिट्ठी लिखे हैं, और ये भी हम बताएं कोविशील्ड का टाइम पीरियड भी कम करो। क्या हो रहा है, 12 वीक्स होने से उतना सीरियसली चले जा रहा है। अगर से इसके पहले जो तो हम 30-40 डेज में दे रहे थे, उसका भी पीरियड टाइम पीरियड कम करें तो अच्छा रहेगा बोल के भी हम केंद्र सरकार से पूछे। సో ఒమిక్రాన్ సంబంధించి ఇప్పటివరకైతే మన రాష్ట్రంలో ఎలాంటి కేసులు గుర్తించబడలేదు. మనకు 11 దేశాలు ఏవైతే మనకు కన్సర్న్ రిస్క్ కంట్రీస్గా మనం గుర్తించబడ్డామో ఆ 11 దేశాల నుంచి వచ్చిన వాళ్ళందరినీ కూడా ఎయిర్పోర్ట్లో టెస్ట్ చేసి నెగిటివ్ ఉంటేనే బయటికి పంపిస్తున్నాం, పాజిటివ్ ఉంటే నేరుగా టిమ్స్ ఆసుపత్రికి పంపిస్తున్నాం. 13 మందిని మనం పాజిటివ్ కేసెస్ని గుర్తించాం, దాన్ని ల్యాబ్స్కి పంపించి చెక్ చేసినప్పుడు ఆ 13 కూడా మరి ఆ వేరియంటు ఒమిక్రాన్ కాదు అని చెప్పి తేలడం జరిగింది. సో ఇప్పటివరకైతే ఒమిక్రాన్ సంబంధించినటువంటి కేసెస్ మన రాష్ట్రంలో ఇంతవరకు రాలేదు. కానీ గౌరవ ముఖ్యమంత్రి గారు మొన్న క్యాబినెట్ మీటింగ్లో చాలా డీటెయిల్డ్గా రివ్యూ చేసి 3 నిర్ణయాలు ముఖ్యమంత్రి గారు మరి ఇవ్వడం జరిగింది. ఒకటి, టెస్టుల సంఖ్య పెంచమని చెప్పారు. ఇప్పటివరకు 30-40 వేల టెస్టులు చేస్తున్నాం, రాబోయే రోజుల్లో టెస్టులను 1 లక్ష వరకు పెంచమని చెప్పి విరివిగా టెస్టులు చేయమని చెప్పి కూడా వైద్య ఆరోగ్య శాఖను గౌరవ ముఖ్యమంత్రి గారు ఆదేశించడం జరిగింది. రెండో విషయం, మాస్క్ అందరూ కూడా ధరించాలని చెప్పి ప్రభుత్వం మరి ఇటు పంచాయతీరాజ్, మున్సిపల్, పోలీస్ అధికారుల సహకారం కూడా తీసుకొని ప్రతి ఒక్కరూ మాస్క్ ధరించే విధంగా కూడా వీలైనంత వరకు ప్రభుత్వ పరంగా మరి దాన్ని ఎన్ష్యూర్ చేయడానికి ఒక ప్రయత్నం చేస్తూ ఉన్నాం. మూడో విషయం, మరి ప్రభుత్వంగా మేము ప్రిపేర్డ్నెస్ ఉన్నాం, ఎక్కడ కూడా ఏమి ఇబ్బంది లేదు.
ఐసీయూ పడకలు పెంచినాం. రాష్ట్రంలో 27,000 పడకలు ప్రభుత్వ రంగంలో ఉంటే 25,000 పడకలు ఇప్పటికే ఆక్సిజన్ సౌకర్యం కూడా కల్పించినాం. మిగతా 2,000 బెడ్స్ కూడా రాబోయే వారం 10 రోజుల్లోగా సో రాష్ట్రంలో ఉండే ప్రభుత్వ ఆసుపత్రుల్లో ఉండే అన్ని పడకలకు కూడా ఆక్సిజన్ సౌకర్యం ఉండే విధంగా ఆ 2,000 కూడా చేయబోతా ఉన్నాం. ఇప్పటికే 25,000 పడకలకు మేము చేయడం జరిగింది. ఇందాక నేను చెప్పినట్టు ఐసీయూ బెడ్స్ కూడా పెంచినాం, వెంటిలేటర్ సంఖ్య కూడా పెంచినాం, అవసరమైన మెడిసిన్ కూడా మొత్తం కూడా ప్రొక్యూర్ చేసి పెట్టుకున్నాం. సో ఇప్పటికైతే భయపడాల్సిన అవసరం లేదు. ఇప్పటివరకు వస్తున్న సమాచారం ప్రకారం కూడా ఓమైక్రాన్ అనేది వేగంగా విస్తరిస్తుందే తప్ప అంత ప్రాణాంతకం కాదు అంటున్నారు. మనకి ఇప్పటివరకు వస్తున్న మొదటి రౌండ్ ఎఫెక్ట్ వివిధ దేశాల నుంచి కానీ ఎక్స్పర్ట్స్ నుంచి కానీ డబ్ల్యూహెచ్ఓ నుంచి వస్తున్న దాన్ని బట్టి ఇదంతా ప్రాణాంతకం కాకపోవచ్చు, విస్తరిస్తుంది వేగంగా కానీ ప్రాణాంతకం కాదంటున్నారు. బట్ స్టిల్ ప్రభుత్వంగా మేము మాత్రం అన్ని జాగ్రత్తలు కూడా తీసుకునే దిశగానే మేము ప్రయత్నం చేస్తూ ఉన్నాం. ప్రభుత్వంగా ఒకవైపు ప్రిపేర్నెస్ ఉంది, ఇంకోవైపు వ్యాక్సినేషన్ పెంచుతూ ఉన్నాం, ఇంకోవైపు మాస్క్ ధరించే విధంగా ప్రజలకు అందరినీ కూడా అవేర్నెస్ పెంచుతూ ఉన్నాం. ఇట్లా మేము అన్ని ప్రయత్నాలు కూడా చేస్తున్నాం. మనము వ్యాక్సినేషన్ సంబంధించి కూడా దాదాపు 94% మొదటి డోసు మన రాష్ట్ర ప్రజలకు ఇవ్వడం జరిగింది. మిగతా 6% ఇవ్వడానికి కూడా మేము ప్రయత్నం చేస్తున్నాం. అనుమానాలు అపోహలు అక్కర్లేదు. గర్భిణీ స్త్రీ తీసుకోవద్దనో లేదా వ్యాక్సిన్ తీసుకుంటే కొంతమంది లిక్కర్ తాగొద్దనో లేకపోతే కళ్ళు తాగొద్దు అనేటువంటి అనుమానాలు కావచ్చు. ఇట్లా కొన్ని కొన్ని అపోహలు ఉండి కొంతమంది తీసుకోవడం లేదు. వాళ్ళను కూడా ప్రజాప్రతినిధుల సహకారంతో అనుమానాలు అక్కర్లేదు, వ్యాక్సిన్ అనేది మిమ్మల్ని కాపాడడం కోసమే తప్ప వేరే ఉద్దేశం కాదని చెప్పి చెప్తా ఉన్నాం. నేను ఈ సందర్భంగా అప్పీల్ కూడా చేస్తున్నా, రాజకీయ పార్టీలు కావచ్చు, మరి స్పోర్ట్స్ స్టార్స్ కావచ్చు, ఫిల్మ్ యాక్టర్స్ కావచ్చు, అందరు కూడా మీరు కూడా ప్రచారం చేయండి, మీ ట్విట్టర్లో పెట్టండి, మీరు ఓపెన్గా అప్పీల్స్ ఇవ్వండి. మీరందరూ కూడా భాగస్వామ్యమై మన రాష్ట్రంలో 100% వ్యాక్సినేషన్ చేసే దిశగా రాజకీయ పార్టీలు, ప్రజాప్రతినిధులు, స్పోర్ట్స్ మెన్, ఫిల్మ్ స్టార్స్, స్వచ్ఛంద సంస్థలు, ఎన్జిఓలు అందరూ కూడా భాగస్వామ్యం కండి. ప్రతి ఒక్కరికి 2 డోసులు వ్యాక్సిన్ వేసే విధంగా మీరందరి సహకారం కూడా ఉండాలని చెప్పి నేను అందరికీ కూడా అప్పీల్ చేస్తూ ఉన్నాను. ఎందుకంటే ఇది ప్రతి ఒక్కరి కన్సర్న్. మన రాష్ట్రంలో ప్రజలందరూ సురక్షితంగా ఉండాలన్నదే మన ప్రభుత్వం యొక్క సంకల్పం, మన ముఖ్యమంత్రి గారి యొక్క సంకల్పం. కనుక మీరు కూడా మీ సామాజిక బాధ్యతగా సినిమా యాక్టర్లు, స్పోర్ట్స్ స్టార్స్, స్వచ్ఛంద సంస్థలు, రాజకీయ పార్టీలు, ప్రజాప్రతినిధులు, అన్ని రకాల అన్ని స్థాయిల ప్రజాప్రతినిధులు, సర్పంచుల నుంచి ఎమ్మెల్యేల వరకు, మంత్రుల వరకు అందరూ కూడా మీరు భాగస్వామ్యమై ప్రజలను చైతన్యపరచండి. ప్రతి ఒక్కరూ వ్యాక్సిన్ తీసుకునే విధంగా ప్రయత్నం చేయండి. మీ ట్విట్టర్లో పోస్ట్ చేయండి, సోషల్ మీడియా ద్వారా ప్రచారం చేయండి, మీడియా ద్వారా ప్రచారం చేయండి, అందరూ కూడా అప్పీల్ చేయండి. ప్రజలను చైతన్యపరుస్తూ మీరు కూడా మా అందరికీ సహకారం అందించాలని చెప్పి ఐ అప్పీల్ ఈచ్ అండ్ ఎవ్రీ. ఒక్క నిమిషం పాప, ఇప్పుడు 3 విషయాలు మీకు స్పష్టంగా చెప్పాను. ఇంతకు ముందున్న ఐసీయూ బెడ్స్ అన్ని, ఇప్పుడున్న ఐసీయూ బెడ్స్ అన్ని అనేటువంటిది మీకు నేను క్లారిటీగా చెప్పాను. మీరు అడిగిన ప్రశ్నలోనే సమాధానం ఉంది. ఇందాక నేను ఏం చెప్పినా, ఇంతకుముందు కేవలం 155 ఐసీయూ బెడ్లు ఉండటం ద్వారా బెడ్లు ఫుల్ ఉన్నాయని చెప్పి పేషెంట్స్ తీసుకునే పరిస్థితి ఉండేది కాదు. ఈ మధ్యనే గౌరవ ముఖ్యమంత్రి గారు మాకు మరో 200 ఐసీయూ పడకలు శాంక్షన్ చేసింది. కనుక వీఆర్ మోర్ దాన్ డూయింగ్ డబుల్. 155 ఇంతకుముందు ఉంటే ఇప్పుడు 200 యాడ్ చేస్తున్నాం. ఇంకా డబుల్ కంటే ఎక్కువ ఐసీయూ బెడ్స్ పెంచుతున్నాం. ఇంతకుముందు వెంటిలేటర్లు లేవు, 89 వెంటిలేటర్లు మాత్రమే ఉండేవి. వెంటిలేటర్ ఖాళీగా లేదని పేషెంట్ వెనక్కి పంపించే పరిస్థితి ఉండేది. దీన్ని గుర్తించిన ముఖ్యమంత్రి గారు మరో 120 వెంటిలేటర్లు యాడ్ చేస్తున్నాం. 89 ఎక్కడ, 120 ఎక్కడ, అటప్పుడు 2 కలిపితే 209 అవుతున్నాయి. సో దాన్ని కూడా మేము ప్రయత్నం చేస్తున్నాం. హెచ్ఓడీస్తో కూడా మేము మాట్లాడి ఇంకా మోర్ ఎఫెక్టివ్గా పనిచేస్తూ, ఇంకా మోర్ ఎఫెక్టివ్గా ఆక్యుపెన్సీ రేషియోను పెంచే విధంగా, పేదలకు వైద్యం అందించే విధంగా చేస్తాం. ఇవాళ నిమ్స్లో జరిగేటువంటి వైద్యంలో దాదాపు 80% ఫ్రీగా, ఆల్మోస్ట్ ఆరోగ్యశ్రీ కానీ నిమ్స్లో మీరు చూస్తే 85% ప్రభుత్వ పరంగానే వైద్యం అందిస్తున్నాం. 15% మాత్రమే పేమెంట్. 85% ఆఫ్ ద పీపుల్ ఆర్ గెటింగ్ ఫ్రీ ట్రీట్మెంట్ ఇన్ నిమ్స్.